కోట్ల మంది చూసి లక్షలకు పైగా లైక్స్ వచ్చినటువంటి విస్మయ్ ఫుడ్ స్పెషల్ రవ్వ లడ్డు రెసిపీ ఓ అద్భుతం అని కొన్ని వేల కమెంట్స్ చేశారు యూట్యూబ్ ఛానల్లో. ఆ రెసిపీనే మీకు షార్ట్ అండ్ స్వీట్గా చెప్తున్నాను. కప్పు బొంబాయి రవ్వలో అరకప్పు పచ్చి కొబ్బరి తురుము వేసి బాగా కలిపి కాసేపు వదిలేయండి. ఆ తర్వాత పావు కప్పు నెయ్యి కరిగించండి. అందులో జీడిపప్పు కిస్మిస్ వేసి ఎర్రగా వేపి తీసి పక్కన ఉంచుకోండి. ఆ తర్వాత 30 నిమిషాలుగా నానుతున్నటువంటి రవ్వ వేసి కేవలం లో ఫ్లేమ్ మీదే లేత బంగారు రంగు వచ్చేంత వరకు వేపితే జీడిపప్పు వేగిన పరిమళం వస్తుంది. అప్పుడు పక్కన ఉంచండి. తర్వాత 1/4 కప్పు పంచదారలో 100 ml నీరు పోసి ఓ లేత తీగ పాకం రానివ్వాలి. ఇందులో 1/2 టీ స్పూన్ యాలకుల పొడి, వేపుకున్నటువంటి రవ్వ, డ్రై ఫ్రూట్స్ వేసి కలిపి 15 నిమిషాల పాటు వదిలేస్తే రవ్వ పాకాన్ని పీల్చి చక్కగా ఊరుతుంది. 15 నిమిషాల తర్వాత ఇంకా గోరువెచ్చగానే ఉంటుంది. అప్పుడు చేతులు కాస్త నెయ్యి రాసి అదిమి